దగ్గుని కట్టడి చేయడంలో అల్లం కీలక పాత్ర పోషిస్తుంది. తాజా అల్లం ముక్కలను తేనెతో కలిపి తీసుకోవాలి, లేదా అల్లం ముక్కలు తేనె కలిపిన టీ తాగడం ద్వారా మరింత మెరుగైన ఫలితాలను పొందవచ్చు. దగ్గును తగ్గించడంలో తేనె సమర్థవంతంగా పనిచేస్తుంది. పెద్దవాళ్ళు, పిల్లలు ఎవరైనా తేనెను వాడచ్చు. దగ్గుతో బాధపడుతున్నప్పుడు తేనెను ఎలా తీసుకోవాలంటే, 1 టేబుల్ స్పూన్ తేనెకు కొన్ని చుక్కలు అల్లం రసం కలిపి తీసుకోవాలి. అంతేకాదు, తేనెను వేడి లెమన్ టీ లేక గ్రీన్ టీతో కలిపి కూడా తీసుకోవచ్చు. నిమ్మ, బత్తాయి, కమల వంటి సిట్రస్ జాతి ఫలాలను తీసుకోవడం ద్వారా విటమిన్ సి పొందవచ్చు. పసుపు శరీరంలో వేడిని కలిగిస్తుంది. ఇక జలుబు, దగ్గు లక్షణాలను తగ్గించడంలో పసుపు సమర్థవంతంగా పనిచేస్తుంది.